여름철 열기를 시원하게 날려줄 희대의 아이템을 가져왔다. 바로 VX 휴대용 선풍기다. 장점 중심으로 빠르게 간다. 장점 1. 저소음 강력 바람. 이 선풍기는 조용하지만 강력한 바람을 제공해 작업할 때도 방해받지 않는다. 장점 2. 다양한 사용 방식. 스탠드형, 벽걸이형으로 활용 가능해 어디서든 편리하게 쓸 수 있다. 장점 3. 휴대성. 충전식이라 캠핑이나 여행에도 간편하게 들고 다닐 수 있다. 결론평 알려준다. 디자인도 심플하고 가격까지 착하니 가성비가 뛰어난 제품이다. 여름철 필수템. 무조건 사야 된다.